আব্বার বুদ্ধি দেখো। এক ঢিলে দুই পাখি শিকার করিলাম। কামলাও পাইলিলাম, আমার ঘরর দামানও অই গেল। আব্বারে বাড়ি মাথা তুমি মাথা। ছি, ছি, ছি। কামলা এক বেটারে ফুরির দামান বানাইছো। দেখরে নি বেটি, দেখরে নি, কাম যে করে দেখরে নি। কামো কিন্তু গো মাই এক জারা আলি নাই। কাম ঠিক আছে রে। কামলা ফুয়াতে কাম করতো না নি? আর মাতিও না। আর কিতা দুনিয়াত বেটাইন আছলা না নি? কামলা একটা বেটারে তোমার ফুরির দামান বানাইছো। ও মা, একটা জিনিস তো বুঝাইতা পারলাম না রে গো আব্বায়। বেটা যদি চালাক চতুর অইতো, পারলে নি ওটা লাকড়ি সাফ করাইতে? ওটা লাকড়ি করাইতে পারলে নি? এক মন্তে ভালা অইছে। কানে কমুনে। আস্তা দিন তুই গাইল্লা বক যে চাতা কর। বেটায় তো কানে হুনে না, তোর লগে তর্ক করা তাই করি। চালাক চতুর অইলে কুন দিন আমরা বাপুর বেচিয়া গেল কি? ইখান কিন্তু ঠিক কথা। ইখান কিন্তু তুমি হাছা কথা কইছো। অত বুঝছো তুমি, অত বুঝছো। ও বেটা বাবাজি, আস্তে আস্তে করো রে বাবা, আস্তে আস্তে কাম করো। অবশ্যই, আর কত জোরে কাম করতাম, জান দিলিতাম নি একবারে, কররাম তো কাম। হুনছো তুই বেটি, আমি কইলাম কিতা আর কইলাম কিতা। আব্বা, আর আসিও না, আর আসিও না। এখন মনো করো আমার সরকাত অইবো। আচ্ছা। আমি উঠিয়া ই মানুষটারে কইলাম আমারে এক গ্লাস পানি দিতা, মানুষটা না হুনিয়া আমারে বিষ কতখান আনিয়া দিবা। ইয়া আল্লাহ, ইয়া আল্লাহ, না বেটি, ই লই। যদিও এ কানে কম, আর রুয়াতন। জ্ঞান মোটামুটি ভালা আছে। ওই, যে জ্ঞান আছে, ইতার লাগি তো যে কুনু কথা বুঝে না, না বুঝে কয়, অবশ্যই। আয় রে গো মাই, ইতা তো হুনে না বে, এর লাগি বে। এর লাগি বিষ খাইলে যে মানুষ মরি যায়, ইখান তো বুঝে। হুনে না, ইখান তো জিকার করতো, হুনছি না, আবার কও। না হুনিয়া কেনে কয়, অবশ্যই। অইছে রে গো মাই, অত তর্ক না। হে যেনে, মানুষে যেনে কয়, অবশ্যই, অবশ্যই কিতা লাগি কয়? অবশ্যই কইয়া বুঝাইতো চায় যে হে যেনে কানে হুনে না, ইখান মানুষে বুঝতো না। মানুষে বুঝতো হে কানে হুনে এবং হুনছে। উ এর লাগি কয় অবশ্যই, বুঝছো তুই? ও বেটা, এ রে, এ রে, আর লাগতো নায়, আর লাগতো নায়, আর লাগতো নায়। খাইতো নায়? আর লাগতো নায় রে পুত। ইগুন থাকউক, থাকউক, অগুন। থাকতো। ওই অগুন বাড়িত নিমুগি, বাড়িত, বাড়িত। এ? এ? দেখছো নি? আরম্ভ করি দিছে। উবা, বুঝাইয়া কই। ও বেটা, অগুন লইয়া বাড়িত যাওয়া লাগবো, বাড়িত, বাড়িত, বাড়িত। অগুন লইয়া গাড়িত যাইতাম, গাড়িত। ইগুন লইয়া গাড়িত যাইতাম অনে। ইগুন তো জ্বালাইবার লাকড়ি। বাড়িত লইয়া যাইতাম, বাড়িত। নে বাবা, আমি কইলাম কিতা আর বুঝছে কিতা। ও বাবা, অগুন বাড়িত লইয়া যাওয়া লাগবো, বাড়িত। ও, ইয়াল্লা, ইখান তো বুঝাইয়া কইলো অয়। কিতা, কান্দাত কিতা লাগাইতাম, কান্দাত? কও বা, কও, তুমি কইলায় বাড়িত যাইতো অগুন লইয়া, আচ্ছা, তুমার কান্দাত অখন বুঝাইয়া। প্লিজ রে গো ভাই, প্লিজ, আমারে একটু মাততে দে। বাবাজি, অগুন বাড়িত লইয়া যাওয়া লাগবো, বাড়িত। ও লাকড়ি। ওই, ওই রে পুত, ওই, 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 তো না, ইগু তো আপনে কইলেও লইয়া গেলাম অনে, না কইলেও লইয়া গেলাম অনে, ইগু তো বাড়িত লইয়া যাইবার লাগি আইছি তো। আচ্ছা রে পুত, আচ্ছা, আচ্ছা। তো আগে কইলা কেনে গাড়িত লইয়া যাইতাম, গাড়িত। আব্বায় ভুল করিলছি, ভুল। আমার আবি গুষ্টিয়ে ভুল করছইন। অবশ্যই, অবশ্যই। ওই। আর হুনো, তুমি তো আমার বউ, আমি জানি তুমি আমার কথা ফালাইতায় নায়। যাও, এক গ্লাস পানি আনো, পানি। আওয়াজ কত তানর, তানর লাগি পানি আনতাম। এরে, আমি তো তুমারে জামাই করি মানিও না, তে আমি তুমার লাগি কেনে পানি আনতাম? অবশ্যই, অবশ্যই। আব্বা, আপনার ফুড়ি যে আমারে জামাই হিসাবে মান্য করইন, আমি গর্ভবতী, বুঝছইন নি? খুশি, খুশি আব্বা। অবশ্যই, অবশ্যই, অবশ্যই। হারামজাদার ঘরর হারামজাদা। কোন সই? কিতা রে বাবা? আব্বা? আর বুঝলে কিতা? কোন সই? না, ঠিক আছে, ঠিক আছে, অবশ্যই। অবশ্যই, অবশ্যই, জয়, জয়। ওই জিনিস হইলা। ওই, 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 বুঝছো নি? গুলামর ঘরর গুলাম। ওই, আচ্ছা রে পুত। আব্বা, তুমি আর মানুষ তুকাইয়া পাইছো না, কই থাকি এগুরে জোগাড় করছো? বাগা, বাগা, জড়িত। এলা আমার না বন্ধু তো আব্বা, আমি তো কিছু বুঝলাম না। বাগা জড়িত, বাগা, বাগা, আঙ্গুল কমাও। আব্বা, এরকম মুখ কান্তা বন্ধ করতো, নিলে হাতের কান্তা যেতে হয়, মনিটা আমি মাথা ফাটাই দিমু। অবশ্যই, কিতা কইলা? ও দেখো। অবশ্যই, অবশ্যই, অবশ্যই। আমি কইছিলাম, আমি কারে লই, আমি আর কিলা সহ্য করতাম? আমি কইরাম মাথা ফাটাই লিতাম, খালি কয় অবশ্যই, অবশ্যই। সোনার মাই তো আব্বা, কার মাথা ফাটছে? হ্যাঁ। মাথা ফাটছে না, অনো রাস্তা বায় যার একজন মাথা ফাটায়, রুগী, রুগী, মেডিকেল যার। তুমি আর একটা কইরা, উচমানিত, উচমানিত, যাইরো। যাইরো, যাইরো, যাইরো। মাই। যাই, যাই। বাড়ির জাগিরো থাকলে খানা নাই, উল্টা পাল্টা মাত মাতবো, তোর মিজাজ গরম অইবো, যা রে গো মাই, যা, যা, যা। বালা করি কইয়া দিও, কানেদি একবার ঢুকাইয়া কইয়া দিও, জুরে জুরে চিল্লাইয়া, দরকার অইলে মসজিদর মাইকর কান্দাত নিও। নিয়া কইয়া আমার সিটে ঘাটে যাতে আমি না দেখি, আমার চউখর সামনে আউক না। সিটে ঘাটে না। আব্বা। আল্লাহ, কর, ও যে অ্যাক্সিডেন্ট করছে না নি? সিধা মাথা করতে পারছে। ওই, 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 ওই। ও। কাম করো, কাম করো। ইগু তান কিতা লাগে? কুন্তা নায়, কুন্তা নায়, গাঁওর পরিচিত, অত্র এলাকার, আমার হাবি গুষ্টিয়ে ভুল করছইন। ইয়া আল্লাহ, ও আব্বা, আপনে যে ইলা নাচরা, ইলা তো নাচ আমি পারি না, কুনুদিন নাচিছি না। নেও বা। ইগু ট্রেনিং দিতে অইবো, আপনে আমারে ঘরো আস্তে আস্তে ট্রেনিং দিলে আমি ইলা নাচতাম পারমু আব্বা। রিমোটর চ্যানেল মনে হয় বদলাই লাইছি। রিমোটর চ্যানেল বদলাই লাইছি, আমি বদলাই লাইছি। নাচা লাগতো নায় রে পুত, নাচা লাগতো নায়। ও, ও। ও লাকড়ি অক নাই। কাম করো, কই দিয়া অক নাই, লইয়া বাড়িত যাও, বাড়িত। ও, আমি লাকড়ি লইয়া বাড়িত যিতাম। ওই, ওই, ওই। আপনে অনো খাড়ি খাড়ি একলা নাচবা। আল্লাহ, ইয়া আল্লাহ। ওই, আমি নাচতাম নায়, আমিও বাড়িত আইমু, বাড়িত। ও, পরে আপনেও বাড়িত আইবা। ওই, ওই। Good, good. লো, লো। ইয়াল্লা, ইয়াল্লা, সব কি বার্তায় না? তুরা, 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 তুরা। জি? তুরা, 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 তুরা করি লো। ও। সব একবারে বার্তায় নাই। বুঝছো নি কিতার লাগি তোমারে? বুঝতে অইবো। কত হইতে গিয়া দিয়া, আমি অইলাম গিয়া ঘটক মানুষ। আমারে তো আবার বিয়া শাদির কাম ছাড়া আবার কেউ ডাকে না। অখন কউক্কা, আপনার দামান কুন ধরনর অইতো, আমি দেখিলে সমস্যা নাই। আমার ফুরির লাগি দামান অইতো ভাই হুনুক্কা, শিক্ষিত, স্মার্ট, সুন্দর। কম অউক, মধ্যবিত্ত অউক, গরিব অউক, সমস্যা নাই। কুনু সমস্যা নাই, আমি দেখিলে। আম্মা, অতিরিক্ত স্মার্ট, সুন্দর, শিক্ষিত দরকার নাই। আমার থাকি যদি স্মার্ট অই যাইন, তে তো আমার খবরদারি চলতো নায় গো। কেনে বেটি চলতো না? আম্মা, কেনে আবার জিকাইরায় নি? হুনো, বিয়া বাদে তো আমি আমার বাড়িত থাকমু, আমি তো দামান্দর বাড়িত যাইতাম না। দামান উল্টা আমরার বাড়িত থাকবা, এবলা বুঝো। দামান যদি আমার থাকি স্মার্ট অই যাইন, সমস্যা নাই নি, কও চাইন? সমস্যা মানে বিরাট সমস্যা। ও মাই, বিয়া বাদে তো হক্কল কইনাইনু দামান্দর বাড়িত যায়, আর তুমি কও উল্টা দামান থাকতো তুমার বাড়িত, আমি তো কুন্তা বুঝলাম না বেটি। ও সহজ কথাখান বুঝো না রে ভাই, তুমারে ঘটক বানাইছে কিগিয়ে? দামান আমরার বাড়িত থাকবো মানে ঘর জামাই, ইখান তো তুমি বুঝো না নি। ও ভাই, একবারে ডাইরেক্ট কইলিতা ঘর জামাই, ই কথারে হেজাইরা কেনে? আচ্ছা, ইনো কুনু সমস্যা না, বুঝছো নি? ঘর জামাই দামান আমি দেখমু নি। আছে আমার তো, কুনু সমস্যা নাই। খারাপ কাতে চাচা, খালি ঘর জামাই অইলে অইতো না, ইনো একটা ব্যাপার স্যাপার আছে, কোয়ালিটি থাকতে অইবো। যেমন ধরো, ঘর জামাই তাইন অইবা সহজ সরল অইতে অইবো, এরপর অইতে অইবো কালা, মানে কানে কম হুনইন, আর বুবা অইলে তো আরো বালা। ইয়া মাবুদ, ও বেটি, কালা বুবা লেংড়া আতুর, ইতার কাছে তো কেউ ফুড়ি ভাতিজি বিয়া দেয় না। তুমি দেখি যাচ্ছে তুমার অনো আনলেই নাই, বিষয় বুঝলাম না। আমরা তো লেংড়া আতুর কইছি না, আমরা কইছি সহজ সরল অইতে অইবা, কানে কম, মানে কানে হুনতা না। বুঝছি। বুবা অইলে আরো বালা। ও মাই, বুঝলাম না, তুমার ফুড়িয়ে দেখি অখন উল্টা মাতে। ওগো, ই কিতা কয়, কুন্তা বুঝছি না। আরে গো ভাই, হুনো, উল্টা আর বাট্টেল ইখান তুমার বুঝিয়া লাভ নাই। তুমার কাছে যদি ইলা দামান থাকে, তে মাত আগাও। কুনু সমস্যা নাই, বুঝছো নি? কালা, বুবা, সহজ সরল, তিন কোয়ালিটির দামান নায় নি? ওই, ওই। আমি মিলাইমু নে, মিলাই আইমু নে তুমার কাছে। সমস্যা না, একটু সময় আমার লাগবো। কিতা অইছে? আচ্ছা, ই সময় লাগো, কিন্তু তুমি অলা দামান মিলাইতে অইবো। আচ্ছা। ও আম্মা, তে তুমি তাইন মাতো, আমি আমার বান্ধবীর বাড়ি থাকি আইরাম। বান্ধবীর বাড়ি যাইতে? এ বেটি, ই উদান না মাদান অখন তুই কুন বান্ধবীর বাড়ি যাইতে? ও তো গো আম্মা, আমার বান্ধবী যে শায়লা, তাইর বাড়িত যাইতাম। এক মাস থাকি তাইর অনো যাই না, যাইতাম কিলা? মামার বাড়িত নু আছলাম। ও বেটি মাই, ও ভাই, অখন বিয়া শাদির মাত তুমার বাড়িত অইবো, বুঝছো নি? ঘুরাঘুরি বারা করা ঠিক না রে, তুমার লাগি তুমি বাড়িত থাকতায়। কেনে, কেনে? আমার ঘুরা আমি ঘুরতাম, বিয়া শাদি অউক আর না অউক, ইখান দিয়া আমি কিতা করতাম? আর বিয়া শাদির মাত চললেও যে ঘুরাঘুরি বন্ধ করতে অইবো, আমি ইতাত নাই রে সোনা। ও বেটি, ও ভাই, মনো করো এক দামান্দর লাগি তুমার বিয়ার মাত মাতলাম। কিতা কইছি বুঝছো নি? দামান্দে মনো করো আশেপাশে আইয়া খুঁজ খবর তুমার লইবো, তুমি এখান থাকি বাদে যদি আলগা থাকি তুমারে দেখিলে তো? তো দেখলে করে কিতা অইছে? এমন তো নায় যে আমি বিয়া করি, আমি দামান্দর বাড়ি যাইমু। তাইন থাকবা আমরার বাড়িত, আমার যেলা মন চায় আমি অলা চলমু। অত আমি ইয়ে করতে পারতাম না। আম্মা, আমি যাইয়ার গো। যাও, সকালে আচ্ছা গো মাই, যাও। ও ভাই, ও ভাই, কিতা কইতাম তুমারে, বুঝছো নি? আমি তো অখন মনো করো অলরেডি দামান তুকানিত বার অইছি তুমার ফুড়ির লাগি। ওই যে তিন কোয়ালিটির দামান কইলা, বুঝছো নি? এক, দুই, তিন। তুকাইলে সমস্যা নাই। তোর কিছু আত খরচ আমারে দেও, পয়লা সালামি। ওরে বাবাই, তুমার তানোর একটা সমস্যা। কাম শুরু করছো কি না? হবে দা তোমার লগে মাত তো অইলো। আরম্ভ করি দিলে এখন লেকচার, টেকা পয়সা দেও। ও ভাই, আমি যেখানো পয়লা গিয়া বুঝছো নি, ভাড়া মারি, 125 টেকা পয়লা আমার আর্জি লই। আর্জির কথা তুমি বইন হিসাবে কইরাম না, চা পানির কথা। তুমি কাম করো, খবর লইয়া আমার ধারো আও, দেখবায় না তোমার আমি দেই কিনা না দেই। অখন কুনু মাত না, চুপচাপ যাও। আচ্ছা। ও চাচা, অখান মনে করো বা কইনার বাড়ি। কিলা বুঝলে? কেন কইনার বাড়ি? ও চাচা, ঘটকে যে বর্ণনা দিছে রে, বর্ণনা অনুযায়ী কইনার বাড়ি অকটাউ অইবো চাচা। ইখান যদি কইনার বাড়ি অয় বেটা, অত সময় থাকি অনো উবাইত আছি। কই একটা কুত্তাও তো বাড়িত দেখলাম না। ও চাচা, কুত্তা যে কইরা বার অইছে না, আমরা কিতা কুত্তা দেখাত আইছি না কিতা, ও চাচা? দুরো বেটা, ইটা একটা কথার কথা কইলাম। আমরা তো আইছি কইনা দেখাত। অখন যদি কইনা বার অই যেত, তো দেখিয়া গেলাম গিয়া নি। ও, তারা তো বা দুইজন মানুষ মাত্র, মা আর ফুড়ি। নেওয়া যায় মানুষ কম তো, এর লাগি তো বারর না মনে করো। ও আচ্ছা, আচ্ছা, আর একটু সময় উবাইয়া দেখি, আয় নি। ওই আর এক ঘন্টা উবাই, উবাইয়া দেখি আয় নি। কিতা? আর কত সময় লাগে? কুনুগে যদি দেখে, ইনো উবাইত আছে। তে শুরু কইয়ানো বাদে আমি ফিরছি। চাচা, আর কত সময়? এই, তোমরা কিগুন রে? না, মানে তোমরা ইবায় বুলকা-বুলকি কররায় কিতা লাগি? কিতা লাগি? না, ইনো আমরা দরকারে আইছিলাম। কিতা দরকার? তোমরারে তো ই গাঁওত কুনুদিন দেখছি না। নিশ্চয় গরু চুর আর নাইলে মুরগি চুর, নায় নি? জি না, জি না। কত বড় সাহস, অবায় বুলকা-বুলকি কররায়। আমরা জীবনে চুরি করি না, আপা। চুরি করো না তো ইলা বুলকা-বুলকি কররায় কিতা লাগি? ইয়াল্লা, ইয়াল্লা। আমরা আইছলাম আসলে একজন মানুষ দেখাত, বুঝছইন নি? কারে দেখাত? ই বিষয় না রে গো। অন্য একটা বিষয় আমরা আইছলাম, তে বুঝছো? কিতা বিষয় খুলিয়া কও, তোমারে তো আমি জীবনেও দেখলাম না ই গাঁওর মাঝে। আসলে আমরা ই গাঁওত যে ব্যাপারে আইছি, ই ব্যাপারটা আপনারে কওয়া যাইতো না, একটু সমস্যা আছে। কিতা? যে ব্যাপারে আইছো, ই ব্যাপারে আমারে কওয়া যাইতো না। তার মানে তো তোমরা চুর। এই, কে কই আছো রে? জলদি বারো, জলদি বারো, চুর ধরছি। নিশ্চিত তোমরা চুর, আমি বুঝি লাইছি। কে কই আছো রে? কে কই আছো রে? চুর ধরছি, চুর। আপা, আমি আপনারে কই, আপনে বুঝউক্কা। আমরা ই গাঁওত আইছলাম এক দরকারে। কইনা এগু দেখাত। কইনা দেখাত? কইনা দেখাত যদি আইয়া থাকো, তে তো কইনার বাড়িত যাইতা, ই আগানে বাগানে কিতা করো, হি? আপা, আসলে আমরা আড়াল থাকি দেখিয়া যাইতাম আর কি, বাদে তো আনুষ্ঠানিক ভাবে দেখমু, বুঝছইন নি? ওই না নিলা যে মনে করইন কইনার মাত কথা অইছে, দূর থাকি আগে থাকি দেখিয়া যাইন, ওই হিসাবে আইছলাম আর কি, দেখিয়া যাওয়া লাগে। ও আচ্ছা, কইনা দেখাত আইছো, আড়াল থাকি লুকাইয়া লুকাইয়া কইনা দেখরা। আচ্ছা, কইনা কেতে? আপা, আসলে কইনার নাম অইলো গিয়া সুমি, আর বাতিশার ফুড়ি কইলে আস্তা গাঁওর মাইনষে চিনে। ও আচ্ছা, আচ্ছা। অইলে দামান কে? আমি না, আমি না। দামান অইলো গিয়া হে। হে নি দামান? দামান চয়েস অইছে না। সালামি দেও। তুমি করে সালামি দিতাম? তুমার দামান পছন্দ অইলেও কিতা, আর না অইলেও কিতা, আর তুমারে কেনে আমি সালামি দিতাম? আমারে সালামি অউ কারণেউ দিতা, কারণ আমি অইলাম গিয়া সুমি, আমার মার নাম অইলো গিয়া বাতাসা। হে, তুমি নি কইনা? চাচা, আমার যে পছন্দ অইছে। তার পছন্দ অইছে, তোর পছন্দ অইছে, তে আমি কিতা করতাম? আমার তো পছন্দ অইছে না। এই, সালামি বার কর। সালামি বার কর, আর না চুর কইয়া মাইর খাওয়াইয়া বিদায় করমু। জলদি বার কর। চুরিয়ে ফিটা খাইছি না। বাবারে, ই যে কইনা। 50 টেকা তোর আর দিছি আমার সালামি। আরো বার কর। নাই তো। এ বেটা, 55 টেকা লইয়া আইছস তুই আমারে দেখতে। তোর হিম্মত? এই, আরো বার কর। এই। কইনা ঢোক আইছে, আমারে কইনা দেখা। তাও 55 টেকা লইয়া। আমারে একজন বিয়া করতা। ও বেটা, ও বেটা, কুদাল এখান লইয়া নাই নি? ও তোর মাটি রে, গুড়ি রে, কুড়িয়া দো, কুড়িয়া। ফুরিয়া দিতাম। ও দেউক্কা, ফুল আইছে, ও দেউক্কা উড়ি ধরছে। আপনার বিবেক বলতে কিচ্ছু নাই আব্বা, ইগুন ফুরিয়া দিলে তো মরি যিবো। তোর, ও বেটা, কে রে, উন্ডাই নি? কুড়িয়া দিতায়, কুড়িয়া। অবশ্যই, অবশ্যই। কার লগে মাতরায় আব্বা, হে? উড়ির জারর লগে মাতি। উড়ির জারর লগে মাতি আমি। আমার কপাল। আব্বা, জবা করিও না। বাপরে সম্মান দিয়া মাতো। চুপ। আমার লগে জামাই মানো না, বাপরে সম্মান দিয়া মাতো। দেখো সেন আব্বা। ও বেটা, আইয়ে রে। মাইর করলাম না বা, আইয়ে রে, উন্ডাই নি। ও বেটা, আইয়ে রে। আমি কিতা কইছি বুঝছো নি? বুঝছো নি? খাইছো নি? আমি ভাত তো দিরঙ্গা খাই আব্বা, নাস্তা করছি তো। আমি কিতা কইছি বুঝছো নি? অখন কিতা কইছি অখন? অবশ্যই, অবশ্যই। আব্বা, এগু অবশ্যই কইছে, অবশ্যই কইছে। অবশ্য তো কয় না বুঝলে, কুনু কিছু না বুঝলে তো অবশ্যই কয়। এগু কুনু কিছু বুঝছে না। গাছর গুড়ি উড়ি ফুরি লইবো। নে ও বা, অখন আমি ঘুরে আটকাইতাম কিলা? বাবাজি, কাম করা লাগতো না। ও বাবাজি, ইয়ে রে, এলো। মনে কর নানি রে, ফুয়ারে তো মনে কর নানি। এ মা! ই কিতা করো? মরি যাইবো তো। বাবা, মরি যায় না। মাই করিও না। মাই করিও না। ইয়া আল্লাহ, বাইকান তুই যদি ফুড়ি মারুন। ফুড়ি, নিজর ফুড়ি ভুল করলে মাফ করি দেও, ক্ষমা করে দেন। ইয়া আল্লাহ, ইয়া আল্লাহ। বুঝছেন নি? হে বুঝে তার লাখান আমি হাট খাল। কিতা কইছো? বুঝছো? তার লাখান হাট খাল। কিল মারি মারি দিমু। তোমার আমল খারাপ, এর লাগি তো বাপে মারে। হে? ও বেটা। জামাই মানো না, বাপ মানো না। মায়ের থেকে খরাপর খরাপ। তুইও তো অফিসর ফুড়ি। মনে কর নানি ফুয়ারে দিলেই তা। আব্বা, আব্বা, আব্বা। পারে না, পারে না, বাদ দেউক্কা। কিতা কইছো? ই মানুষটারে আমি কিলাখান বুঝাইতাম? আপনারে বুঝাইয়া পারে না, অত সময় ধরে যেন বুঝার। পয়সা। এসা রোসা, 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 এসা রোসা দি বান্ধিলিতাম, বান্ধিলিতাম, রোসা দি। পয়সা। ইয়াল্লা, জোয়ান ফুড়িরে বান্ধিয়া মারইন না, মানষে আপনারে খারাপ কইবো। মসজিদর যে নমাজো যাইবা, ফাইন আপনারে বাদ কইবো। ও ভাই সাহেব, তুমি তো কানে হুনো না, কানে হুনো না। ও, এখন চউখেও কিতা দেখো না নি, চউখেও কিতা? আব্বায় যে তালি দিয়া দিয়া কইরা। দেখা না, হুনরা না, তাইন কিতা কইরা? অবশ্যই, অবশ্যই। বাবাজি, জি। এক কাম করতে পারবায় নি, ওখান আতো লো। লইয়া আমার মাথা দেখতা বাড়ি মাই দিয়া। ইটা কিতা? অজ্ঞান করিলাও আমারে। এ শুনকে তো যদি হাসাও মারি দে। আপনে আমার উপরে নারাজ মনে হয়? না, আমি তোমার উপরে খুশি, খুশি। আলহামদুলিল্লাহ, গুড, গুড। আমার সৌভাগ্য, আমার 14 গোষ্ঠীর সৌভাগ্য, তোমার মতো ব্যক্তির যে পাড়া পড়ছে আমার বাড়ি। অখন রাগো কেনে আব্বা? অখন সামলাও, সামলাও, তোমার খাওয়া তুমি সামলাও। বুঝছো নি? সামলাও, আমার ভালো লাগে। এ শাইলা, ইয়া আল্লাহ গো, তোরে আমি যে মিস করছি। তোরও তো আমি যে মিস করছি। এক মাসের লাগি গিয়া বই রইছস বেড়ানি। কিতা করতাম তে? মামার বাড়িত যাওয়া লাগে, বুঝোস না নি? আব্বা, তাইন কেবা? আমার ফুড়ির বান্ধবী, বান্ধবী। আর মাতিস না গো বইন, গেছলাম কি নানা বাড়ি, ও আইতাম পারছি না। চাচা, আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম গো মাই, ভালা আছি, তুমি ভালা আছো নি? অবশ্যই, অবশ্যই। অবশ্যই, অবশ্যই। ই কে বে? ই অইলো আমরার বাড়ির নয়া কামলা বেটা। ও। বাবা, তাইন কে? আমার ফুড়ির বান্ধবী। এ? আমার ফুড়ির বান্ধবী, ফুড়ির বান্ধবী, ফুড়ির বান্ধবী। ও, আসলে ওই যে দামান কুটুমর যদি হালাহালি না থাকে, তে নিজরে আনাজ আনাজ লাগে। বুঝছো নি? হালি বালা নি? কিতা বে? শাইলা? কামলা বেটা আর হালি রাখে কিতা লাগি? তুই ইতা বুঝতি না। তানর নানি, মাথা নানি, নেটওয়ার্ক নানি, একটা যায় কি। তাই নিজে মনে করইন যে ইখান তানর হউর বাড়ি। অবশ্যই। মাথার সমস্যা। অয়, অয়। অবশ্যই, অবশ্যই। তার কয়ে গেছে আউলাইল জাউলাইল গো মাই, বুঝছো নি? চাচা, এমনি কিতা লাগি ডাকছেন? বিপদো পড়বা তো। কাম লাগি বেটি। বিপদো পড়ি, বিপদো পড়ি আইছো। কামের মানুষ না, ও বেটি। ও আব্বা, তাই বিপদো পড়ি আইছো। দুনিয়ায় যখন কাম কাজ করাই যায়, কানোর আমরাই হুনি না, বুঝছো নি? তে ঠিক আছে। যেটা কইবা ওটা ট্যাঙ্কি উঙ্কি সাফ করাও বাথরুমর, বুঝছো নি? আমরা বাড়িতে আমড়া গাছ নাই, আব্বা। বুঝছো নি? বড়ই গাছ আছে। আস্তা দিন তুমি গাইলাও রে। ও বেটি মাই, মাই গো, আস্তা দিন গাইলাও, তার তো কুনু ভাইও ফুতার না। অবশ্যই, অবশ্যই। চাচা, সহজ সরল একজন মানুষ, এনরে দি অত কাম করাও। বাহ, কিউট হালুয়া। শাইলা, যে মায়া লাগে তানরে নানি। আছি সুন্দর আছে আমার হালির। আব্বা। ই কিতা মাতস তুই, হে? তোর মাথা ঠিক আছে নি? ও আল্লাহ, মাথা ঠিক থাকতো কিলাখান গো মাই কছাইন। অত দিনে বেটি আইছে কুটুমবার তনে বাড়ি। আর আমরা বাড়িও আইছে বেটি কতদিন। আগে বেটিরে ঘরো লইয়া যাইতে, ঠান্ডা মান্ডা দিতে, ফ্রিজ তনে শরবত চা কইরা দিতে। তে না বেটির মাথা ঠান্ডা অইতো আর মাথা ঠিক অইতো। ওই, ওই আব্বা, ঠিক কথা কইছো। হ্যাঁ, আয় গো সুমি, ঘরো আয়। খাড়াতে তার লগে একটু মাতিলাই। সহজ সরল মানুষ, জানি। দেখতেও লাগে খুব ও বেটি, শাইলা। কিউট হালুয়া। জি, অবশ্যই, অবশ্যই। গাড়ি ব্রেক ফেল অইবার আগে লইয়া হরো। বড়ই তো খারাপ করছে না বা গাছর মাঝে। ভালা আছইন নি? আছি, ভালা আছি। হুনো খানি হুনুন, হুনো খানি হুনুন না। আল্লাহ। খাড়া এসো মাতিলে, প্লিজ। আচ্ছা। কিতা কররা? খাইছইন নি? ও, নাস্তা, তানরে খাবাও, নাস্তা খাইতা। কই, নাস্তা কই, মা, আতি করায়। খাড়া তে একটু মাতিলে নিতে খরচ হনে। তানরে আমার খুব ভালা লাগছে, সহজ সরল মানুষ। ও আব্বা, তাই নাস্তা খাইতা চাইরা, আপনার ফুরিয়া দেন না। আমার লগে প্রেম করবা নি? ও, অবশ্যই, অবশ্যই। আমারে বিয়া করবা নি? অবশ্যই, অবশ্যই। হাছা? শাইলা, কিতা বে? অতদিন আমি যেলায় একজন জামাই তুকাইছলাম, আমার লাগি হুবহু আমি তানরে পাইলাইছি। তানরে আমি বিয়া করতাম। আমি চাইছিলাম একজন সহজ সরল মানুষ অইতা, কানে কম হুনতা, কাল অইতা। ইয়া আল্লাহ, আমি পাইলাইছি শাইলা, আমি তানরে বিয়া করতাম বে। এই, তুই পাগল অইছস নি? কিতা মাতলি ইতা? অবশ্যই। পাগল অইতাম কেনে? তানরে আমি বিয়া করতাম। অবশ্যই, অবশ্যই। তাইন রাজি, আমিও রাজি, তো তুমি আমরা বিয়া করিলিমু। শাইলা। কিতা মাতলি? কামলা বেটা বে। কামলা বেটা অইলে কিতা অইলো? তাইন মানুষ না নি? আর আমার ধনী গরিব, কামলা বেকামলা, ইতা আমার দেখার দরকার নাই। আমার খালি একজন ঘর জামাই অইবো, সহজ সরল, কালুয়া অইতা, মানে কানে কম হুনইন। ও তো আমি আমার মন মতো পাইলাইছি। আপনে আমার বিয়া করবা না নি? অবশ্যই, অবশ্যই। আর কিতা লাগে, রাজি তো? জামাই বেবি রাজি, তো কিয়া করবে কাজী? বিয়া অই যিবো। বইন, তুই আর কিছু মাতিস না। এই, আমি কিছু বুঝলাম না। ইতা কিতা লাগাইছস তুই, হ্যাঁ? তোর কিচ্ছু বুঝা লাগতো না। এই জীবনে যাকে চেয়েছি, আজ আমি তাকে পেয়েছি। আম্মা, তুমি কই গো? এই কামলা, কামলা। কিতা? কানে কম হুনস কিন্তু সুন্দর ফুরিন দেখিয়া লেখেন রে। কেনে? কি সুন্দর সুন্দর ফুরি দেখিয়া একবারে মজি গেছস। একবারে মজি গেছস, হ্যাঁ? বিয়া করতি তুই তাইরে। তুই তাইরে বিয়া করতি। জামাই রে মার দিলা। হ্যাঁ? বিয়া কিতা? তুই তাইরে কেনে কইলি বিয়া করতি? অবশ্যই। অবশ্যই। আবার কয় অবশ্যই। তোরে আইজকে, তোরে আইজকে, তোরে আব্বা! বিয়া শাদী দিলি। আব্বা ডাকছ। এই, আব্বা ডাকছ কিতা? তুই তাইরে কেনে বিয়া করতি? তুই তাইরে কেনে বিয়া করতি? আরে, কার বিয়া? তুই কেনে আমার বান্ধবীরে বিয়া করতি? ও, বান্ধবী সুন্দর আছে। বান্ধবী সুন্দর তো। সুন্দর আছে? ও কামলার কামলা, তুমি ইখান তো বুঝো, ইখান তো বালা করি বুঝোস, ইখান তো বালা করি বুঝোস, হ্যাঁ? ইয়া বাবা। এমনে তো কানে কি কম নস। ইয়াল্লা, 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 কিতা অইছে, কিতা অইছে, বেটি, কিতা? আব্বা। ও আব্বা। তারা কিতা একটা মাইর লাগছে। না, আব্বা। তারা মাইর লাগছে। আমি খালি হুনছি। পুরা মতো আধা সাদা হুনছি। আচ্ছা। হুনার লগে খালি আমার তাবানি আরম্ভ করছে। খালি আমার তাবানি আরম্ভ করছে। আমারে মারে। এই মুখ বন্ধ কর, মুখ বন্ধ কর। অখন দিলাম, দিলাম। তুই করো। তুই করো। আমি গলে দিতাম। আমার কথা হুনো। কিতা করছে জানো নি হে? হে কিতা করছে? হ্যাঁ। সুমি আইছলো না নি? ওই, ওই, হ্যাঁ? ওই, ওই। সুমিও উঠিয়া কয়, "সুমি আমারে বিয়া করবায় নি?" কয়, "অবশ্যই, অবশ্যই।" অবশ্যই, অবশ্যই, আব্বা, অবশ্যই। করবায় নি? কয়, "অবশ্যই, অবশ্যই।" অবশ্যই। কল্লা, কল্লা, ইখান তো ঠিক হুনছস। এ বেটি, আমার কথা হুনবে। একবার নু কইলাম, ইটা যেখান কানে হুনে না, এ হুনতে কইয়া মানুষে বুঝ দিবার লাগি। এই জীবনে যাকে চেয়েছি, আজ আমি তাকে পেয়েছি। কিতা গো? শিল্পী আইছো নি বাড়ি? শিল্পী, শরম হায়া লাজ লইজ্জা তো নাইও, অত বড় জোয়ান ফুড়ি, আত্তি মারা ফুড়ি গান গাইয়া গাইয়া হামাই যাইবা। আম্মা, এ জীবনে যাকে চেয়েছি, আজ আমি তাকে পেয়েছি। আম্মা, ইটা শরমাইতাম কিতা গো? বিয়া শাদির বিষয়, এটা সুখবর আছে হুনতায় নি? কারে পাইছো তুই? কার বিয়া লাগছে বে? আল্লাহ গো, লাগছে না, লাগবো বিয়া। কার বিয়া লাগবো? আমার বিয়া লাগবো। ও হুনো বেশরম ফুড়ির মা, গটো খাইয়া বাড়িত গেল কি না বারইয়া, তার অখন বিয়ার মাত লাগি গেছে গিয়া। আম্মা, হরাও তুমার ঘটক, ঘটক লাগতো না, আমি দামান পাইলিছি। দামান পাইলিছো? কুনানো, কার কিতা লাগে? ও তো গো আম্মা, ছোট মিয়া চাচার বাড়িত এক দামান, হুবহু আমরা যেলা চাইছি ওলা, খাল, সহজ সরল, অইলে আম্মা, বুবা নায়। ই কিতা কর? ছোট মিয়ার বাড়ি অত বালা দামান, তে তারও তো ফুড়ি এগু শিয়ান আছে, ইগু লাগি ঘর জামাই তুকার, তে ইগুরে বিয়া দেয় না কেনে? আম্মা, তারা বিয়া দেন না কামলা বেটা দেখিয়া, হয়তো মূল্য বুঝেন না। কামলা বেটা? অখন লাস্ট মুহূর্তে আমার ফুড়িরে আমি কামলা বেটার কাছে বিয়া দিতাম নি? তো সমস্যা কিতা? কামলা অইলে মানুষ নানি? আর আমরা অতটা তুকাইয়া কিতা করতাম? আমরা তো ধন সম্পত্তি তুকাইয়ার না, ফ্যামিলি তুকাইয়ার না, ব্যাকগ্রাউন্ড তুকাইয়ার না, জাত তুকাইয়ার না, আমরা কিচ্ছু তুকাইয়ার না। আমরার কত অইলো গিয়া, আমরার লগে ঘর জামাই, আমরার বাড়িত ঘর জামাই অইয়া থাকতা, আমার জামাই। শেষ, ইনো অতটা তুকানির দরকার না গো মাই, আমার সমাজ বলতে একটা জিনিস আছে। আমি কামলা বেটার কাছে আমার ফুড়ি কিলা বিয়া দিলাইমু? আমি না গো মাই, আমি রাজি নায়। আম্মা, ও তুমি কিতা মাতো, হি? তুমি চাও না নি তুমার ফুড়ি সুখে থাকউক? আমি তো গো মাই চাই আমার ফুড়ি সুখে থাকউক, কিন্তু কামলা বেটা, ইনো তো একটা আমার সমস্যা আছে। আমি তো গো মাই চাই না কামলা বেটার কাছে আমার ফুড়ি বিয়া অউক। ইস আম্মা, কামলা, ধনী, গরিব, বিদেশি, ব্যবসায়ী, ইতা দিয়া আমরা কিতা করতাম? থাকবো তো ঘর জামাই অইয়া। তার বাদেও গো মাই, কামলা বেটা তো আমার মন আগার না। আচ্ছা দেখি, তুই যখন কামলা বেটার লাগি অত পাগল অইছস, বালা করি বুঝি হুনি কইরে নি। অয় আম্মা, আমি বালা করি বুঝি হুনি কইরাম, কামলা বেটা অইবো আমার জীবন সঙ্গী। আহ, কি সহজ সরল, কিউট কালুয়া। মা কালর ফুড়ির মাত হুনো, কালুয়া বেটা বুলে আবার কাল বুলে আবার কিউট অয়। আচ্ছা যা, রজব আলীরে ফাটাইমুনে। আম্মা, এ জীবনে যারে চেয়েছি, আজ আমি তারে পেয়েছি। ও আম্মা, যে খুশি লাগে। আমার রান্দা শেষ অই গেছে নি গো, পেটো ভুক লাগছে, ভাত খাইতাম। ওই গো মাই, রান্দা শেষ অই গেছে গি, টেবুলর উপরে লওয়া আছে, খালি রে, খালি খাইতাম। আচ্ছা আম্মা, thank you, যাই আর কি। পাগল ফুড়ি আমার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রজব আলী, কিতা খবর? ভালা আছইন নি ভাইসাব? আলহামদুলিল্লাহ, আছি রে ভাই। কিতা খবর তোমার? না, যাইতাম আবার যে আপনারে অখন পাইলিলাম, বুঝছইন নি? দরকারি এখান মাত আছিল, অখান মাতিলাই না কিতা? না, পাইছো যখন সুযোগে তে মাতিলিতায়। তবে এখান কথা, আমার ফুরির কুনু বিয়ার মাত তো দিন, ইখান বাদে। ও ভাই, বিয়ার মাত, তোমার ফুড়ির বিয়ার মাত নায়, বুঝছো নি কিতা কইছি? আচ্ছা, আচ্ছা, আচ্ছা। ওই যে তোমার ঘরো কামলা ফুয়া বা, ও অগুর বিয়ার মাত খান্তা মাততাম। কামলা ফুয়ার বিয়ার মাত? জি। কিতা মাতস বে, তোর মাথা ঠিক আছে? ও ভাই, আমার মাথা পুরা ঠিক আছে, বুঝছো নি? হ্যাঁ। আমার মাথা পুরা ঠিক আছে, অইলে মাথা ঠিক নাই ও বাতেশার, বাতেশা বুয়াইর ফুড়ি। বাতেশা বুয়াইর ফুড়ি? জি। মানে কিতা? আমারে বুঝাইয়া কও রজব আলী। তারা মা ফুড়ি দুইওগু পাগল অই গেছে, বাতেশা বুয়াইর ফুড়ি লাগি ও তোমার কামলা ফুয়াগুরে বিয়া করাই আনলি তো। অত নম্র, ভদ্র, শিক্ষিত, সুন্দরে, শান্তরে, ও ফুড়ি লাল টকটকা ফুড়ি ওগু কইনি আমার কালুয়া কামলা ফুয়াগুরে বিয়া লইতো। ওই রে ও ভাই, বুঝছো নি? ইতা পাগল অই গেলা না কিতা? কিতা কইতাম, বুঝছো নি? তারা তো কর গিয়া মাতিলার বার রজব আলী, ও আমি আইলাম, কই যা ভাই লগে মাতিলাই, ফটো যখন পাইছি। হ্যাঁ। ও বাকি মাতরাম, বুঝছো নি? অখন তুমি যদি রাজি অও, তে দিলাইতাম মাতিয়া বিয়া। ও ভাই, অখন আমি তোরে কিতা কইতাম, আমি একটা জিনিস চিন্তা করি পাই। হ্যাঁ? আমি এগুর মা না বাপ? তুই যে এগুর বিয়ার মাত আখতা করি আমার গেছে দিলাই। ইগু আমার ঘরো থাকে, কাম কাজ করে, কামলা বেটা। তা তো বিয়া শাদির দায়িত্ব আমার গেছে নাই রে ভাই। ও ভাই, আমি খুঁজ খবর লইয়া দেখছি, বুঝছো নি? তুমিও তার মা, তুমিও তার বাপ, তুমিও তার গার্জেন। ওই রে বা রজব আলী, তুই ইতা উল্টা পাল্টা মাত মাতিস না রে বা, আমারে বুঝানির চেষ্টা করিস না রে বা ভাই, প্লিজ। ও ভাই, এরে, তুমি বুঝার চেষ্টা করো, বুঝছো নি? হ্যাঁ। এ অইলো গিয়া আড়ুয়া ফুয়া, বুঝছো নি, কালুয়া। আচ্ছা। এর বাদে তোমার ঘরো কাম করে, হ্যাঁ, হ্যাঁ। বুঝছো নি? হ্যাঁ। হে, তারে যদি তুমি ইনো বিয়া দিলাও, হ্যাঁ। ওই দেখো, হে একটা ঘর গাড়িত লাগি গেল, ঘরও থাকলো, আচ্ছা। ঘরও পাইলো, আচ্ছা। বউও পাইলো, আচ্ছা। সবতা তার ঠিকঠাক, বুঝছো নি? তুমি রাজি অই যাও। ও ভাই, তোরে কেনে রে ভাই? আমি এখন চিন্তা করি পাই না, আমি কার উপরে রাগ করতাম? তোর উপরে রাগ করতাম না আমার উপরে রাগ করতাম যে আমি আরামজাদা তোর লগে দেখা অইলো কিতার লাগি? কেনে বা? ইগু পাগল ছাগল বে, কানে হুনে না, কুন্তা না বে, কই যদি ওবায় যা যায় হবায়। এখন আমি যদি ইগুরে গার্জিয়ান অইয়া ইগুরে বিয়া শাদি করাইয়া দেই, কুনানো কুন মাটার ফালাইব না নি? আর ছোট মিয়া বিপদে অইবা 14 শিকড়, 14 শিকড়। বুঝছি। জেল খাটমু, ইউনুস পেট্টারে আমারে দৌড়াই। ও ভাই, ইউনুস পেট্টারেও দৌড়াইতো না, পুলিশেও দৌড়াইতো না, আমার কথা হুনো। হে যখন ঘর জামাই অইয়া যাইবো গি তারার বাড়িত, তোমার তো দায়িত্ব শেষ। আখতা মাঝে মাঝে গিয়া খেয়াল নজর করলায়, দেখলায় তারে। আর কিতা রে বা ভাই, খালি আর মাতো। বুঝাই দিছো তো আমারে না? একটা কিচ্ছু আছে না, আস্তা রাইত বুঝাইছে। আর সকালে উঠিয়া কইছে যে বিচার মানি তাল গাছ আমার। বুঝছি। আর একটা কিচ্ছা কইছে না নি, আস্তা রাইত হাতিম তাই কিচ্ছা কইয়া বিয়ানে উঠিয়া কইছে হাতিম তাই বেটা না বেটি। কইছে তে তো। তুই আমারে আস্তা রাইত বুঝাইলেও না নি, ই রিস্ক আমি লইতাম পারতাম না। কারণ ইগু তো ব্যালেন্স নাই। ইগে কুনানো কুন অ্যাক্সিডেন্ট কুন সময় ঘটাইবো ইটা ঠিক নাই। এর লাগি অইছে তুই অন্য বায় ধর। আর এখন ওই দামান গিয়া দেখবি যা। শুন না ভাই, ও ভাই, প্লিজ। তারা মা ফুড়ির ইনো কুনু সমস্যা নাই। তোমার সমস্যা কিতা? হায় রে বাবা, ই তো দেখলাম তুই আমারে পাগল বানাই দিবে। আমার সমস্যা কিতা আমি তোরে বুঝাইয়া কইতাম পারতাম নায়। ও ভাই, কেনে কইতায় পারতায় নায় বা? আবার তর্ক করে। এই, তোর লাখান পিছলা ঘটক না। ই দুনিয়ার মাঝে মনে হয় আর কুনু পিছলা মানুষ নাই। তোরে একবার কইলাম যে ইতা বেড়া করলো, ইতা ফেসর মাঝে আমি হামাইতাম পারতাম না। আমি একজন সহজ সরল মানুষ, আমি ইতা ফেস ফাস ভালা পাই না। ইগু কুয়ারির বেটা কুনানো থাকে না থাকে, আমার বাড়িত কামো আইছে। আমার ঘরর কামলা বেটা, ইগুর গার্জিয়ান আমি অইয়া বিয়া শাদি দিয়া দিমু কিলাখান, আর আমি মত দিমু কিলাখান রে বাসু। ও তারা তারা মাঝিয়ে যদি পারে, তারা তারা বিয়া গাইতো না। তুই তোর, এই দামান্দর অভাব নাই, অভাব নাই। না, না, দামান আছে। এলাকার দামান নাই নি? আছে। আর দামান পায় না নি? তারা নু চয়েস করছে বা, চয়েস করছে। আর এখন মনে করো ইটা মাঝি পাগল অই গেছে। তোর যেখান মনে ওখান কর, আমার ও ভাই, ইগুরে তোমার বাড়িত থাকাবা, তুমি তো ভালা অইলে বুঝরায় বা। আয় রে, একটা জিনিস বুঝলাম না। ই বেটা অত বাধা দেয় কেনে, আমি কুনতা বুঝলাম না। না, বুঝছি। বুয়াইরে গিয়া ই কথা গিয়া জানানি লাগবো। ইলে অইতো না। কিতা রে? কিতা তুকাস? কেন কিতা তুকাস? বড়ই অখন ফরতো কইছে, তুই বড়ই, বড়ই তুই যাই গেছে। এবো ফুলতি রইছে বড়ই, কিন্তু খাইয়া আর গলার মাঝে খাস আছে কি। অখন যে বেজাল যে লাগছে যে বড়, ইটা তো তোর মাথাত আছে। কিতা বেজাল আব্বা? তুই যে অত বড় ঘটনা করলি, আর ও বেটারে বাড়ির দামান বানাইয়া আনছি, তোরে বিয়া দিছি। বেটারে তুই দামান বুলিয়া এক জারা পরিচয়ও দেস। হ্যাঁ? বেটারে কামলা হিসাবে খাটা। এখন কিতা অইছে? অখন কিতা অইছে? রাস্তাত রতব আলী আমারে পাইছে। রাস্তাত রতব আলী ঘটকে আমারে পাইয়া কত উঠে তোর বান্ধবী আসি গুলি পারবে। ইগুন অইলো লাগা বাড়ি। লাগা বাড়ি যে ইগুন বাইজা তো না, খালি মাইনষর বাড়ি, বাড়ি হাঁটার খালি। ও এক মাত মাততাম পারি না, জোর। আচ্ছা, ও যে তোর যে বান্ধবী কিতা সুমি না কিতা? বাতেশা বুয়াই। বাতেশা বুয়াইয়ে রজব আলীরে দিয়া আমার গেছে পাঠাইছে যিয়া তুমার বাড়ির কামলা ফুয়া। তুমার বাড়ির কামলা বেটা অগুরিয়ে আমার ফুরি সুমির লগে বিয়া দিয়া ঘর জামাই কইরা নিতাম। ইলা কিলা অইবো আব্বা, হে? আমার জামাইরে তাই তাই জামাই বানাইলিতো কিলাখান? ইলা কিলা অইবো তো যেমনে অয় অমনে তুমি আখতাও, অখন তুমি ই বেটারে আখতাইতা কিলা? এখন কিতা করতাম আব্বা? অখন কিতা করতাম? আমিও তো চিন্তা কররাম অখন কিতা করতাম। আমি তো রজব আলীরে দৌড়াইয়া দিয়েছি তাইর চউখটা কুন জাগাত, হে? আমি কইলাম, কামলা বেটা, কামলা বেটার বায়দি তাইর চউখ গেছে গি, হে? কয়, ও বেটারে বালা ঘর জামাই বানাইলিতো। মাই গো মাই, তুমি খালি মানুষর দোষ তুকাও। তুমার দোষে কত, আর তুমি চিন্তা করি দেখো। বেটা তুমার জামাই। বেটারে তুমি কামলা ফুয়া কইয়া, কামলা বেটা কইয়া পরিচয় দেও কেনে? হ্যাঁ? বেটারে জামাই কইয়া পরিচয় দিলে কিতা অয়? আব্বা, জামাই কইয়া কিলাখান পরিচয় দিমু কও চাইন, হে? ইগুর সেবা সুরত দেখছো নি, হে? আমার তো শরম করে। শরম লাগে নি? শরম লাগে যুদি তে এক কাম কর, বেটারে ছাড়ি দেও। আর বাতেশা বুয়াইয়ে বেটির ফুরির জামাই বানাইয়া বেটির বাড়ি। না আব্বা, ছাড়ি দিমু কিলা, হে? ছাড়ি দিলে অইবো নি? সপ্তাহ পরে তো আমার জামাই, জামাই নায় নি? তে জামাইতে অতদিন তুমি বেটার পরিচয় গোপন রাখো কেনে? বেটারে তুমি কামলা বেটা হিসাবে রাখো কেনে? বেটারে তুমি তুমার জামাই পরিচয় দেও না। অখন যেনে মান সম্মান ইজ্জত যাই, ইতা কে সামাল দিবো? ও আব্বা, মান সম্মান যাইতো কেনে? হ্যাঁ, আগে কইছে কামলা বেটা, অখন কই দিমু আমার জামাই। অখন তো কত সুন্দর কই দিলায়, কত সুন্দর কই দিলায়, উঠিয়া কইলিবায় অখন জামাই। অখন তুমি জামাই কইলিবায় আর মাইনষে মাইনা নিবো? মাইনষে কইবো তো অতদিন গোপন রাখলায় কেনে? তে কিতা কইবা? আচ্ছা আব্বা, অখন আমারে দুষো কেনে বুঝলাম না, আমি কিতা একলা কইছি নি তাইন ই বাড়ির কামলা বেটা? তুমি তো কইছো, তুমি তো অখন কইলায় না কিতা? ও বাবা, আমি তো কইছি বে, আমি তো তোর তালে তালে। তুই যে সময় আমি দেখছি তুই মানুষর গেছে কামলা বেটা, কামলা বেটা কইয়া পরিচয় দিস। অখন দেখলাম যে আমি যুদি কই আমার দামান, তে আমার ফুরিয়ে শরম পাই। আমি তো তোর তালে তালে গো ভাই আগুয়াইছি। হ্যাঁ? অখন অইলো গিয়া রে, অগু কই? ও বেটা অগু কই? আছে মনে হয় কোনো, আমি জানি। অগুরে এনে বুঝাইতাম অইবো তো। অগুরে বুঝানির দরকার। ওই আব্বা। হ্যাঁ? ইগুরে বুঝাইয়া কিতা করতা হে? হে, এগে তো কিচ্ছু বুঝলেও কয় অবশ্যই, না বুঝলেও কয় অবশ্যই। তারে তো বুঝানি লাগবো গো মাই, অবশ্যই তারে তো বুঝানি লাগবো। তুমি অবশ্যই বুঝবে। ওয়াল্লা, অগুর তালে তালে নিয়া আব্বারও মাথা গেছে কিন্তু। বুঝছো? ও ইগু কয়। জানি না কোনো। ও ভাই, আমি তুকাইতে তুকাইতে বাড়ির অঙ্গা গিয়া একবার হামাইলাম। হামাইয়া আমি মনে করলাম যে মনে কর বাগান বাড়ি হচ্ছে, ও আইলাম। ও যে তুমি আমারে ফাটাইছিলে গো বন্ধু, তুমি ছোট মিয়ার বাড়ি। গেলাম তো, গিয়া কুনু লাভ অইলো না গো বন্ধু। কেনে? লাভ অইছে না কেনে? গিয়া মাতলাম ছোট মিয়ার গেছে, যে তুমার ফুড়ির ব্যাপারে ফুয়া লাগে। না করি, তো কয়, "না ভাই, কেন দিতাম না, আমার কেনে না করলো কেনে? বিয়া করাইতো না হে।" ও কিতা মাতো? হে না করতো আর না না করতো কিতা? হে ফুয়া নিবো। তার ফুয়া নইলে কিতা অইবো? ওখানে যদি না করে দে, ওখানে তার ঘরর কামলা ফুয়া। বুঝছি। কামলা ফুয়া, তে না করতো আর ওই করতো কিতা? তারে মুরব্বি হিসাবে, আছে হিসাবে, গার্জিয়ান হিসাবে জিকাইলাম। ওই যে কইরায় তুমি, তার সমস্যা আছে কেন আমাদের এখানে জানো না? ইগু তো তার ঘরো কাম করে গো, ইগু তো তার একটা দায় দায়িত্ব আছে না নি? এর লাগি না করতো ইগুরে বিয়া দিত না। তা কেনে ইগুরে বিয়া দিত না? তার সমস্যা কিতা? ইখান তো আমি বুঝলাম না। সমস্যা অইলো গিয়া মনে করো, ইখান আমারে হে কইছে না ভাঙ্গিয়া। কিতা কইছে বুঝছো নি? কেনে কইতো না? আম্মা। তুমি ভালা করি জিকাইছো না মনে কয়। আমি ভালা করি আম্মা, তানরে দুষাদুষি করে কুনু লাভ নাই, আমি বুঝি লাইছি। তুমি হেদিন যে কইছিলায় মনো আছে নি? অত বালা দামান, তানর ফুরি কেনে বিয়া দেইন না। ও তখন বুঝিলাও না, তানর ফুরি মনো বিয়া দিতা, অত তাইন রাজি অইরা না। ও রজব আলী, ওলা কিচ্ছু নি। কে জানে গো ভাই, আমি তো কুন্তা বুঝরাম না। ই খাল কামলা বেটা রাখতা ধরি যে দাম বাড়ি গেল। অইছে, তুমি ঘটক ঘটক লাখান থাকো, অতটা বুঝাত যাইও না। ও সুমি, ছোট মিয়া যে না করলো, অখন কিতা করতায়? কিতা করতায় মানে? আমি যেহেতু কইছি আমি তানরে বিয়া করতাম, আমি তানরে বিয়া করিয়াউ ছাড়মু। তানরে ছাড়া আমি অন্য কুনু জাগাত বিয়াও বইতাম না। আমি বুঝলাম না কিচ্ছু, ছোট মিয়ার সমস্যাটা কুন জাগা? আম্মা, সমস্যা অইবো না নি? তানর তো বিরাট সমস্যা, বুঝো না নি? মাগনা সারাদিন কামলা খাটাইরা, সহজ সরল বেটা, কানে হুনে না, কিচ্ছু করন না। সারাদিন কাম করাইলেও কিচ্ছু করন না, না করাইলেও কিচ্ছু করন না। তো তানর তো আরাম, বুঝো না নি? ও রজব আলী, ইলা যদি অয়, তে আমি আমার ফুরিরে লইয়া ছোট মিয়ার কাছে যাইমু গিয়া, জিকাইমু যে তার সমস্যাটা কুন জাগাত। জিকাও করতে পারো, আমি তো মনো করো এক কিউ দিয়া আইছি, কাম আইছে না। ও তোমার যদি কিউয়ে কাম আইবো, সমস্যা না, তোমার ফুরি বিয়া হুনো, তানরে আমরা বালা আস্তা কইমু। যদি তাইন রাজি না অইন, লাগলে আমরা মাইর করিয়া লই আইমু। অইবো নি আম্মা? মাইর করতাম না, বুঝর মধ্যে মাতমু, দেখি কিতা কয়, আগে তার মতি গতিটা বুঝতাম অইবো তো। মাইর করলে কি কাম আইবো নি? না, না, মাইর করতে অইবো। আমার তানরেউ চাই। তানরে ছাড়া আমি কুনু বিয়া করতাম না, ও আম্মা। বেটি হুন, পাগলামি করিস না, তোর বয়স কম, বুঝছস নি? অত নাচানাচি ফালাফালি করিস না। আমি তো অখনো গার্জিয়ান আছি, আমি গিয়া মাতি, আগে বুঝি ব্যাপারটা কিতা। ওই গো ভাই, ও যেখান তুমি কইলা, গার্জিয়ান আছো, আর তোমার ফুড়ি যেন যে হালতে কইরা বুঝা যায়, আমি কি তানোর ইগু কি না? আচ্ছা রে বাবা। হেও তো একটা গার্জিয়ান ডাকে লাগলে আমরা কিনিয়া লই আইমু। তুমি আর হিবা যাইও না, আমার ফলা টেকা তোমার নিচে। যাও গো মাই, যাও, যাও। ও রজব আলী, তুই কিতা আমরা মা ফুরিরে লইয়া ক্রিটিসাইজ করে নাকি? না, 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 ক্রিটিসাইজ না, বুঝছো নি? গেলাম অখন অইলো না, অখন তুমি তাইন যাইতায়। ইনো আমার সমস্যা কিতা? ও ভাই, কত অইছে গিয়া কিতা, বুঝছো নি? ওই যে আমি আট নে কাটনে কাটছি। আমার 1500 তুমি দিলাও, আমি যাইগি। কিওর টেকা? কিওর টেকা? বিয়া না, কিচ্ছু না, খালি মাত্র তোমার 1500 টেকা দিলাইতা নি। ও ভাই। তুই কোন না আর গাঁও গেছস নি? ও গাঁওর ভিতরে। কিতা গাড়ি ভাড়া লাগছে নি? কত টেকা গাড়ি ভাড়া লাগছে? গাড়ি ভাড়া লাগছে না। আমি আট্টা গেছি না নি, আট্টা আইছি না নি। আমি ঘটক। আমার একটা ইজ্জত আছে না নি, কোন 1500 টেকা? টেকা কিতা গাঙ্গে দি পাইয়া আইনি? 1500 বাদ দাও, 1000 দিলাও, সমস্যা নাই। 1000 দিলে তো আমি সমাধান, আমি যাইমু গিয়া। আচ্ছা, টেকা দিমু, টেকা নিতে অইলে বাড়িত আয়, আর ইলা রাস্তাঘাটে চিল্লাইস না। অসুবিধা নাই, আটো, যাইমু না বাড়ি। আমরা আছি। খালি কিরিবিরি করে, কিরিবিরি, কিরিবিরি করে। আব্বা যেতা আছে যত করে দিছি। আব্বা আর কিছু দিন না নে কাম। ও কুনোখান কুদিয়া তো ডেঙ্গা, ডেঙ্গা বেশি না, ইখানো বেড়া দেওয়া লাগবো। না, ও মাথার ইট, আবার হো মাথাত নিতাম কতখান। আবার হো মাথাত, ও মাথাত কতখান নিতাম। আম্মা, ও দেখো তোমার দামান। হ্যাঁ? ও বেটা নিবে? অয়। দেখতে আরো লাখান লাগে। তোর গো মাই এক চয়েস গো মাই। আম্মা, ইটা কিতা মাতো? তাইন দেখতে মানে মাশাআল্লাহ কিউট কালো, আমার কাছে ভালা লাগছে। তুমি আমার ফুরিরে বিয়া করতায় নি? অবশ্যই। আম্মা, দেখো নি, তোমার সামনে তো স্বীকার করতে ডরাইছে না। মানে, আমার বিয়া করতে ডরাই থাকি তার লাগে। Thank you. তো ছোট মিয়া কই, ছোট মিয়া ডাক দে। আল্লাহ। ও শাইলা, শাইলা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, ভাই সাহেব। ও, ভাতিজা বুয়াই। কিতা, কিতা বুয়াই, কিতা করো? আসসালামু আলাইকুম, চাচি। ওয়ালাইকুম সালাম গো মাই। আচ্ছা, বুয়াই, কিতা মনে করি আইলে আমার বাড়ি? সুসংবাদ, ভাই সাহেব। ও যে আপনার বাড়ির যে কামলা ফুয়া। আচ্ছা। ও কামলা ফুয়ারে আমার ফুরির লাগিয়া ঘর জামাই বানাইয়া নিতাম। ঘর জামাই বানাইয়া নিতাম? আমার কামলা ফুয়ারে? জি অয়। তোমরা কিতা মাথা দোষ? হ্যাঁ? মাথা নষ্ট অই গেছে নি তোমরা? হ্যাঁ? এই এলাকাত দামান নাই, আর ফুয়াইন নাই। আমার বাড়ির কামলা ফুয়ারে তোমার পছন্দ লাগছে? ও ভাই, হ্যাঁ? কেনে? তো সমস্যা কিতা? কেনে অতটা কইতাম পারতাম নায় গো বইন, আমার সমস্যা আছে। চাচা। আপনার কিতা সমস্যা? আম্মা খাড়াও। আপনারও সমস্যা আব্বা, থাকতে পারে। সমস্যা সিঙ্গারা দুইটা হোটেলও আছে। তুমি খাড়াও রে, মাতিও না, মাতিও না, আমি মাতলাম। চাচা, আপনারও সমস্যা থাকতে পারে। ওই তার তো কোনো সমস্যা না। অবশ্যই। দেখো নি, আম্মা, অবশ্যই, অবশ্যই। আম্মা। কিতা অবশ্যই, অবশ্যই, হ্যাঁ? কোনো কিছু না বুঝি খালি অবশ্যই, অবশ্যই। মুখ বন্ধ করো, মুখ বন্ধ করো। অবশ্যই, অবশ্যই। আচ্ছা, ও বাড়া, তোমার অবশ্যই খান বন্ধ করো রে বা। জি। ওরা মাইতো না। চুপ। চুপ, অবশ্যই। আচ্ছা, আবার কয় অবশ্যই। অবশ্যই। আচ্ছা গো বইন, অবশ্যই। তোমার একজন আকল জ্ঞান নাই। ও তুমি এমন এক প্রস্তাব লইয়া আইলে, সেম প্রস্তাব দিয়া তুমি রজব আলীরে আমার গেছে পাঠাইছো। আমি নু রজব আলীরে না কইরা দিলাম। ইতা প্রস্তাব লইয়া তোমরা আমার গেছে আইতায় না, আমার বাড়িত আইতায় না। এর বাদেও তোমরা আইছো, কোন আকলে আইছো? ইয়াল্লা ভাই সাহেব, আপনে অত হাই টেম্পারেচার, অত রাগে মাতরা কিতার লাগিয়া? আম্মা, তুমি অখানতা বুঝরায় না নি, তাইন কিতার লাগি রাগ কররা? তানরে যদি আমি বিয়া করিলাই, আমার বাড়িত ঘর জামাই করি নেইগি, তে তো তাইন কাম করাইতে পারতা না সারাদিন। ও আচ্ছা, ও কোনো বিষয়? আল্লার গো বইন, তোমারে আমি অতটা বুঝাইতাম পারতাম নায় রে গো বইন। দয়া করিয়া তোমরা ইটা তনে যাও। আল্লার ওয়াস্তে। ও কিতা মাতলা? আমরা কিতা হকির আইছি নি? আপনারা কিতা, আপনে কিতা মনে অর নি যে আমরা হকির? আমার ফুরির দিকে হকির মনে অর নি? আপনে মাফ করি দিতাম কইরা, কিতা মাতইন আপনে ইতা? আপনার ই কামলারে কত টেকা বেতন দেইন? কত টেকা বেতন দি তুমি কিতা করো? আমি ডাবল দিমু। তুমি ডাবল আমি ডাবল দিয়া আমার বাড়িত নিমু। বারবার আমি একটা জিনিস কইরাম রে গো বইন, তুমি বুঝরায় না, কেনে তুমি বুঝরায় না? কিতা বুঝতাম আমারে কও। ইগুরে আমি কামো দিতাম পারতাম না, আমার সমস্যা আছে রে। কিতা সমস্যা কইতা তো আপনে? আমার বিরাট সমস্যা আছে, ইগু কামলা বেটা না, ইগু আমার ফুড়ির জামাই, আমার দামান। হ্যাঁ? জামাই? কিতা বে সুমি? ই দেখি আরক বেটির জামাই। আম্মা, শালায় তো আমারে কইলো ইগু তারার বাড়ির কামলা বেটা। ও, আমি বুঝিলাইছি। এখন আমরার লগে তারা মিছা মাতরা, বিয়া অইতো না করি, ক্যান্সেল অইতো করি বিয়া। আমি জানি না। তানরে আমার বিয়া করাও লাগবো। অবশ্যই। হায় রে বাবা, তুমার অবশ্যই রাখো রে বাবা। সোনার বাবা, তুমার যে ছাতার মাঝে অবশ্যই, অবশ্যই করে। অবশ্যই। এই ফুত, তুই যেনে যে ছাতার মাঝে যেনে বেটারে কামলা বেটা, কামলা বেটা। দামান কইয়া পরিচয় দিলি। বেটারে তো তোর কাছে আমি বিয়া, তোরে তো আমি বেটার কাছে বিয়া দিছি। ইটা লুকাইয়া রাখা জিনিস। লুকাইয়া যে রাখছত, এখন ঠেলা সাপ্লাই। অবশ্যই। মুখ কান্দা বন্ধ করো। ও আব্বা, ইখানো আমার দোষ কিতা কওছাইন? দেখতে দেখোছাইন, কামের ফুয়ার লাখান লাগে। এখন যদি আমি আমার বান্ধবীন্তরে কিংবা আত্মীয় স্বজনরে উঠিয়া কই যে আমার জামাই, তো আমার ইজ্জত ধরবো না নি বা? কিতা ইজ্জত ধরবো? কিতা ইজ্জত ধরবো? অখন যেনে আইছে তুমার জামাইরে নিতো গিয়া আরক ফুড়ি। অবশ্যই। তখন কি তুই? না, না। বাবা, তুমি অবশ্যই কইও না কেন? তুমার পাও কাটা। দূর, ইলা কিলা আমার জামাই নিবো কিতাই? কিতা? নিবগি মানে কিতা? পয়লা কইলে কামের বেটা, কামলা ফুয়া। এখন তো জামাই অইগেলো নায় নি? ইতা আমি বুঝি না। তানরে আমি সহজ সরল মনে করি, আমি চয়েস করছি। আমি তান মায়াত পড়ি গেছি। এখন তানরে আমার লাগবো আম্মা। ও বেটি মা। প্রেমো পড়ি গেছে আমার। অবশ্যই, অবশ্যই। তুমি তো বুঝতোই ভাই গো মা। না, বুঝাবুঝি আমি জানি না। বেটা আরক বেটির জামাই। ইকা তুমি বুঝতোই ভাই। আপনার ফুড়ি পয়লা অস্বীকার করলো কিতা লাগি? পয়লা কইলো না কেনে জামাই, তো আমি প্রেমো পড়ি না, প্রেমো পড়ি গেছি। এই, আমার কান্দা দাও তুমি। আমার জামাই বানাইমু। আব্বা, আব্বা, আমার চিঠি দিব, আব্বা, চিঠি দিব। কিতা, কিতা? তাই তুমারে কইছে কামলা বেটা। আমারে কইছে। ও, আমার কান্দা দাও। স্যার। কত বড়। হুনি যাও, হুনি যাও। তাই তুমারে কর বিয়া করতো। দেখ, গপ। ও আব্বা, আপনার ফুড়িয়ে বুলে আমারে কামলা বেটা কইয়া পরিচয় দিছে। না, না বেটা, তুমি তো আমার দামান বা দামান। হেমান? আপনে খালি ইয়ার্কি মাররা আব্বা। ফুড়িয়ে কইবো কামলা বেটা, আর আপনে কইবা হেমান? ইয়াল্লা, হুনি যাও। কইছইন দামান, দামান, তুমি আমার দামান। দামান। আপনার দামান কইছইন? ওই, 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 ওই। বুঝছি। এরে, আমি দরকার মনে করলে বড় পার্টি দিমু, অনুষ্ঠান করমু। গরু জবো করমু, কইয়া মেহমান মুসাফির দলা করিয়া দাওয়াত দিয়া খাবাইয়া সকলরে জানাইয়া দিমু, তুমি আমার দামান। অবশ্যই। আমি আমার ফুড়ির অইয়া তুমার গেছে মাফ চাইরাম, আমার ফুড়িয়ে ভুল করছে। আমিও মাফ চাইরাম। অবশ্যই। কিতা কিতা মগের মুল্লুক নি? এরে, তুমারে আমি বিয়া করিয়া আমার বাড়িত রাখমু, ঘর জামাই, যাইতায় না নি? অবশ্যই।